오늘은 냉장고장 하단 타일 보수 과정을 보여드립니다. 먼저 파손된 타일과 틈새를 제거해 숨겨진 먼지와 이물질을 청소합니다. 이 과정이 제일 중요합니다. 제대로 청소하지 않으면 나중에 들뜸 현상이 생길 수 있죠. 작은 틈도 꼼꼼하게. 그 다음 시멘트 몰타를 균일하게 펴발라 새 타일이 단단히 고정되도록 합니다. 위치를 맞추고 주변 라인 가결을 맞춰 정밀하게 시공. 마지막으로 줄눈 작업을 해 마감하면 새 타일과 기존 타일의 경계가 거의 보이지 않습니다. 보시는 것처럼 시공 전에는 틈이 벌어지고 먼지가 가득했지만 시공 후에는 마치 처음 시공한 것처럼 깔끔하게 완성되었습니다. 타일이 깨졌다면 방치하지 말고 이렇게 깔끔하게 보수해보세요. 집안 분위기를 좌우하는 건 작은 디테일입니다.